प्यार दिल का सपना है, प्यार तुझसे करना है। प्यार के रंगों से आज अपने दिल को रंगना है। आज तक जो कहना था आज तुझसे कहना है। दिल में अब छुपा ले तू, दिल में तेरे रहना है। दिल ने कहा है, दिल ने सुना है। दिल ने कहा है, दिल ने सुना है। प्यार करके देखो ना मेरी तरह तुम भी कभी प्यार करके देखो ना। चाहत का मुझसे सनम इकरार करके देखो ना। আর না তবে বাবার বাড়ি থেকেও দেয়, তো জানো তো মা তো দেয় কিন্তু কম। যাই হোক মানে দিদির বাড়ি থেকেও দিল, সবাই দেয়, দেওয়ার চেষ্টা করে। তো আজকে এসছে দিদির বাড়ি থেকে তাজা তাজা সবজি। আর সবজিগুলো কেমন হয়েছে দেখো, আর কতগুলো সবজি দিয়েছে। আর এটা হচ্ছে বেল, কে কে বেলের শরবত খেতে ভালোবাসো। অনেক কবি দিয়েছে, তারপরে কি আর দিয়েছে বাবা, এতগুলো কবি, এটাই হচ্ছে আজকে আমাদের সবজি। বাবা একদিন সবজি কতদিন খাবো, তো দেখো সবাই মিলে সবজি বার করতে লেগে পড়েছি। তো যাই হোক তোমরা কি করছো, আর সবাইকে শুভ দুপুর আর সাথে তো বাই বাই।